హలో ఎవ్రీవన్, నా పేరు సుధీర్. తెలుగు వన్లో నేను గత 4 సంవత్సరాలుగా వర్క్ చేయడం జరుగుతుంది. నేను మెయిన్గా T1 అకాడమీ ఛానల్ని చూసుకోవడం జరుగుతుంది. ముందుగా తెలుగు వన్ 25 సంవత్సరాలు పూర్తి చేసుకుంటున్నందుకు కంగ్రాచులేషన్స్. సో 25 ఇయర్స్ ఆఫ్ జర్నీ అనేది నాట్ అన్ ఈజీ టాస్క్ అండి. సో ఈ 25 సంవత్సరాలలో మేనేజ్మెంట్ ఎంతో ఎత్తుపల్లాలను చూసింది. ఒక ఆర్గనైజేషన్ 25 సంవత్సరాల వరకు సక్సెస్ఫుల్గా రన్ చేసిందంటే దానికి ప్రధానంగా 2 కారణాలను నమ్ముతాను. మేజర్గా నేను అబ్జర్వ్ చేసింది ఏంటంటే, ఒకటేమో యంగ్ టాలెంట్స్ని ఎంకరేజ్ చేయడము, ఇంకోటి వచ్చేసి ఇక్కడ వర్క్ చేస్తున్నటువంటి ప్రతి ఎంప్లాయ్కి ఒక ఎంప్లాయ్ లాగా కాకుండా ఇది నా ఓన్ ఆర్గనైజేషన్ అని ఒక ఎన్విరాన్మెంట్ క్రియేట్ చేయడం అనేది ఈ ఆర్గనైజేషన్ యొక్క బిగ్ సక్సెస్గా నేను గమనించాను. థ్యాంక్ యూ.